వెల్కమ్ టు తిరుమల మొబైల్స్. అన్నా నమస్తే. అన్నా నమస్తే అన్న. అన్నా మీ పేరన్నా? విజయ్ కుమార్ అన్న. విజయ్ కుమార్ అన్న. ఎక్కడన్నా మీరు ఉండేది? ఉప్పల్ అన్న. ఉప్పల్. ఎట్లా మా షాప్ ఎట్లా చేస్తాను? ఇన్స్టాగ్రామ్ ఫాలో అయితే. థ్యాంక్ యూ అన్న, సపోర్ట్ చేసినందుకు. ఓకే అన్న, మీరు ఏదైతే చూసారో అదే ఆఫర్ ఇస్తున్నాం అన్న. మా ఆఫర్, మా సర్వీస్ నచ్చే మీరు ఎట్లయితే సపోర్ట్ చేసి వచ్చారో మీరు కూడా మీ సర్కిల్ ఎవరు ఉంటే మీ ఫ్రెండ్ సర్కిల్ సపోర్ట్ చేయరన్నా. ఓకే అన్న, మీరు ఇది క్యాష్ లో తీసుకురన్నా. మీరు 6 జిప్స్ ఇస్తున్నామన్నా. గ్లాస్ ఒకటి అన్న, నెక్ బ్యాండ్, పౌచ్, స్మార్ట్ వాచ్, ఒకటి వాల్ క్లాక్ అన్న, ల్యాప్టాప్ బ్యాగ్. ఇదే అన్న మీరు చూసిన ఆఫర్? సేమ్ ఆఫర్ వచ్చింది రైట్ అన్న. మీరు హ్యాపీ ఉంటే మాత్రం ఇద్దరిని సపోర్ట్ చేయగలం. థ్యాంక్ యూ.